부산 연산동의 오래된 시장 골목 한켠에는 언제나 꽃향기가 흘러나오는 작은 가게가 있었다. 낡은 간판에는 연산하원이라는 글씨가 발해 있었지만 그 앞을 지나가는 사람들은 누구나 고개를 돌려 한 번쯤은 꽃잎을 쓰다듬고 향기를 맡곤 했다. 장을 보고 돌아가는 주부들이나 학교를 마치고 귀가하는 아이들, 심지어 시장 구경을 나온 외지인들까지도 그 앞에서 발걸음을 멈추었다. 그 가게의 주인은 전 여사님이었다. 전 여사님은 올해로 70이 넘었지만 여전히 활기차고 입담이 구수한 분이었다. 연산동 사람들에게 그녀는 단순한 꽃집 주인이 아니었다. 누군가의 기쁨을 꽃으로 축하해주고 누군가의 슬픔을 꽃으로 위로해준 사람, 동네 사람들의 희로애락을 함께 나눈 이웃 그 자체였다. 20살간 넘은 시절, 전 여사님은 생활비를 벌기 위해 동네 꽃집에서 아르바이트를 하게 되었다. 처음에는 단순히 일을 돕는 수준이었지만 꽃을 다루다 보니 알 수 없는 매력에 빠져들었다. 장미의 붉음, 프리지아의 노란빛, 안개꽃의 소박한 흰빛 꽃마다 제각각의 이야기를 담고 있었고 그 꽃을 받아든 사람들의 표정이 달라지는 순간이 그녀의 가슴을 울렸다. 졸업식 날 꽃을 들고 웃는 얼굴, 장례식에 국화를 들고 흐느끼는 얼굴, 연인에게 장미를 전하며 떨리는 손끝꽃은 사람의 기쁨과 슬픔을 함께 안아주었다. 그때 전 여사님은 깨달았다. 아, 이 일이 내 길이구나. 나는 꽃을 통해 사람들의 삶과 함께할 수 있겠구나. 그녀는 23이라는 어린 나이에 무작정 꽃집을 차렸다. 가진 돈도 기술도 부족했지만 마음만은 단단했다. 가게 이름을 연산하원이라 붙이고 매일 새벽 도매시장을 다녀와 무거운 화분을 리어카에 실어 골목을 오르내렸다. 겨울 새벽 손끝이 얼어붙을 때도 여름 한낮 땡볕 속에 땀이 줄줄 흘러내릴 때도 멈추지 않았다. 처음 몇 해는 참으로 고달팠다. 하루 매상이 몇천 원밖에 되지 않을 때도 있었고 팔리지 못한 꽃들이 시들어가는 모습을 보며 마음이 아리기도 했다. 하지만 전 여사님은 포기하지 않았다. 내가 무너지면 이 길도 무너진다. 는 마음 하나로 버텼다. 시간이 흐르자 단골이 늘기 시작했다. 졸업 시즌이면 교복 입은 아이들이 장미와 안개꽃을 사갔고 어버이날이면 카네이션이 동이 났다. 결혼식을 앞둔 신부가 꽃다발을 맞추러 왔고 장례를 치르는 집에서 국화를 찾았다. 사람들의 삶에서 웃음과 눈물이 교차하는 순간마다 전 여사님의 꽃이 함께했다. 연산동 골목 사람들과의 정은 날이 갈수록 깊어졌다. 생선가게 사장은 남는 고등어를 하나 챙겨주었고 떡집 아주머니는 명절이면 송편을 건넸다. 전 여사님은 그 대신 작은 화분을 나눠주며 마음을 보탰다. 그렇게 시장 골목은 서로의 삶을 지탱해주는 울타리가 되었다. 삶이 늘 고단했지만 전 여사님은 웃음을 잃지 않았다. 그녀의 인생에는 힘겨운 순간 못지않게 사람들을 배꼽 잡게 만든 해프닝도 많았다. 한 번은 사위 외가에 갔다가 밤늦게 시골길 옆 사과밭을 지나게 되었는데 모두들 장난삼아 사과 하나씩 따보자고 했다. 전 여사님도 몰래 손을 뻗는 순간 갑자기 핸드폰이 요란하게 울렸다. 따르릉. 놀란 일행은 다들 사과나무 뒤로 숨었고 누군가는 사과를 떨어뜨려 쿵 소리가 났다. 결국 아무 일도 아니었지만 그날의 기겁하던 모습은 지금도 가족 모임에서 단골로 회자되는 이야기다. 또 다른 사건은 지문 때문이었다. 꽃집 일을 오래 하다 보니 손끝이 거칠어지고 지문이 닳아 없어져 버렸다. 평소에는 불편이 없었는데 해외여행을 갔다가 큰 문제가 생겼다. 공항 출국 심사대에서 지문 인식기에 손가락을 대자 아무 반응이 없었다.
직원이 난처한 얼굴로 말했다. 손가락을 조금 더 세게 대보시겠습니까? 전 여사님은 머쓱하게 웃으며 대답했다. 아이고, 제가 꽃을 40년 만졌더니 지문이 다 없어졌나 봐요. 결국 다른 방법으로 확인을 받고서야 겨우 통과했는데 그 일은 두고두고 가족들의 웃음거리가 되었다. 가장 큰 해프닝은 가발 사건이었다. 젊어 보이고 싶어 가발을 쓰고 해외여행을 갔는데 돌아오는 길에 피곤해 화장실에서 가발을 벗은 채 나오다가 입국장에서 보안요원에게 붙잡힌 것이다. 여권 사진과 실제 모습이 다르다고 의심을 산 것이었다. 전 여사님은 당황한 얼굴로 저 가발이었어요 라고 해명해야 했고 그 이야기를 들은 가족들은 배를 잡고 웃었다. 손녀는 지금도 그 일을 들으면 까르르 웃으며 할머니, 왜 가발 벗고 다녀요? 라며 놀린다. 그렇게 전 여사님의 청춘은 꽃과 함께 피어나고 웃음과 눈물로 물들어갔다. 연산동의 작은 꽃집은 단순한 가게가 아니라 그녀의 인생 그 자체였다. 그러나 그녀의 이야기는 이제 막 시작일 뿐이었다. 꽃처럼 향기롭지만 바람에 흔들리고 비에 젖는 시간 또한 기다리고 있었다. 그리고 그 고단한 세월 속에서 전 여사님은 진정한 강인함을 배워가게 될 운명이었다. 꽃집은 차츰 자리를 잡아갔지만 전 여사님의 가정사는 순탄치 않았다. 남편은 결혼 초부터 번듯한 직업을 잡지 못했고 술에 기대어 하루를 보내는 날이 많았다. 처음에는 언젠가 달라지리라 믿었다. 가정을 책임져야 한다는 생각이 들면 정신 차리겠지. 하지만 세월이 흐를수록 그 믿음은 희미해졌다. 남편은 술에 취해 집에 늦게 들어오기 일쑤였다. 어떤 날은 새벽에 비틀거리며 들어와 현관 앞에 놓인 화분에 발이 걸려 넘어졌다. 그 소리에 놀라 딸이 깨서 울음을 터뜨리면 전 여사님은 속으로는 우라가 치밀어도 이 화분은 비싼 건데 다쳤겠다라며 농담을 던졌다. 그 말에 아이는 눈물을 멈추고 킥킥 웃었다. 웃음으로 가장을 대신해야 했던 그녀의 고단한 심정은 누구도 몰랐다. 생계는 온전히 전 여사님의 몫이었다. 새벽 4시 반이면 아직 어둠이 깔린 도매시장에서 꽃을 고르고 무거운 화분을 실어와 가게 문을 열었다. 하루 종일 서서 손님을 맞이하고 손님이 없는 시간에는 포장지를 접고 리본을 묶었다. 저녁이면 시들어가는 꽃을 다듬으며 내일은 더 잘 팔리기를 기도했다. 허리가 끊어질 듯 아팠지만 멈출 수 없었다. 딸아이 학원비와 생활비, 월세까지 모두 꽃집에서 나온 돈으로 충당했다. 가끔은 돈이 모자라 떡집에서 외상으로 빵을 얻어다 딸 도시락을 싸야 했다. 하지만 딸아이에게만큼은 부족함을 느끼게 하고 싶지 않았다. 그래서 도시락에는 늘 작은 메모를 넣어두었다. 우리 딸, 오늘도 힘내자. 딸은 그 메모를 보며 친구들 몰래 웃곤 했다. 가장 힘든 건 딸이 아플 때였다. 고열로 쓰러졌는데도 가게 문을 닫을 수 없어 꽃집 구석에 이불을 펴고 재워두었다. 손님이 들어오면 어서 오세요 하고 웃다가도 손님이 나가면 아이의 이마를 짚으며 눈물을 훔쳤다. 엄마 괜찮아. 그냥 좀 누워 있을게. 어린 딸의 말에 가슴이 찢어졌다. 남편의 무책임은 이웃들의 입에도 오르내렸다. 저 집은 사장님이 다 먹여 살린다더라. 애 아빠는 술만 마신다면서? 그런 소문을 들을 때마다 부끄럽고 분노가 치밀었지만 전 여사님은 애써 못 들은 척했다. 이 사람도 세상이 버거워 술에 기대는 거겠지. 그래도 나는 내 몫을 해야지. 그렇게 스스로를 다잡았다. 삶은 거듭된 시험을 주었다. 한 해 여름 태풍이 몰아쳤다. 가게 유리창이 바람에 덜컥거리고 비바람에 꽃들이 쓰러졌다. 다음 날 문을 열었을 때 화분은 넘어져 깨져 있었고
꽃들은 줄기째 꺾여 있었다. 눈앞이 캄캄했다. 하지만 그때 이웃들이 달려와 손을 보탰다. 사장님, 걱정 마세요. 흙 다시 담으면 꽃은 살아나요. 남은 나무 토막으로 진열대 고쳐드릴게요. 그날 전 여사님은 또 한 번 울음을 터뜨렸다. 혼자라는 생각에 지쳐있던 그녀에게 이웃들의 따뜻한 손길은 다시 일어설 힘이 되었다. 그렇다고 늘 눈물만 있었던 것은 아니었다. 삶은 힘겨웠지만 소소한 일상에서 웃음을 찾아내는 건 전 여사님의 특기였다. 꽃다발을 고르던 손님이 사장님, 이 장미는 왜 이렇게 길쭉하죠? 묻자 그녀는 재치 있게 답했다. 아, 그건 저처럼 키 큰 장미라 그래요. 손님은 웃음을 터뜨렸고 결국 더 많은 꽃을 사갔다. 또 어느 날은 남편이 술에 취해 들어와 꽃 팔아 얼마나 번다고라며 잔소리를 퍼부었다. 전 여사님은 화가 치밀었지만 꾹 참고 그래도 당신 술값보다는 많이 벌어요라고 받아쳤다. 순간 주변에 있던 딸이 소리내 웃었고 그 웃음에 전 여사님도 결국 따라 웃었다. 억울하고 서러운 삶이었지만 그 웃음 덕에 또 하루를 버틸 수 있었다. 세월이 흐르며 남편의 몸은 술로 점점 망가졌다. 병원에 가라는 권유도 소용없었다. 결국 10년 전 그는 강경화로 세상을 떠났다. 소식을 들었을 때 전 여사님은 눈물을 흘리지 않았다. 대신 복잡한 감정에 휩싸였다. 너무 오랜 세월 그녀를 힘들게 했던 그림자가 사라진 듯 했기 때문이다. 장례식장에서 조문객들이 그래도 고생 많으셨지요라 말할 때 그녀는 조용히 속으로 중얼거렸다. 당신도 힘들었겠지. 하지만 이제 나는 내 길을 걸어갈 거예요. 남편의 죽음은 슬픔과 동시에 새로운 시작이었다. 더 이상 홀로 눈물 흘리며 버텨야 하는 시간은 끝났음을 알리는 신호였다. 그리고 전 여사님의 삶은 이제 전혀 다른 방향으로 흘러가고 있었다. 남편이 세상을 떠난 뒤 집안은 오히려 고요했다. 더 이상 술 냄새도 밤마다 이어지던 언쟁도 사라졌다. 대신 낯선 허전함이 찾아왔다. 오랫동안 무거운 그림자처럼 드리워져 있던 존재가 사라지니 마음 한켠이 비어버린 듯했다. 하지만 전 여사님은 오래 그 자리에 머물지 않았다. 이제는 홀로 서기를 넘어 새로운 삶을 맞이해야 했다. 그 무렵 딸이 좋은 인연을 만나 사랑에 빠졌다. 처음 사위를 집으로 데려왔을 때 전 여사님은 마음속으로 수십 번 다짐했다. 우리 딸만은 나처럼 살게 해서는 안 된다. 그러나 사위의 눈빛은 따뜻했고 딸을 대하는 태도는 다정했다. 딸의 손을 잡고 조심스레 웃는 모습을 보며 전 여사님은 안도의 한숨을 내쉬었다. 결혼식 날 사위가 딸의 손을 꼭 잡고 입장하는 순간 그녀의 눈에서는 참았던 눈물이 흘러내렸다. 마치 내가 이 아이를 대신 지켜주겠다는 약속처럼 느껴졌기 때문이다. 결혼 후에도 사위는 변함없었다. 주말이면 어머니, 오늘은 저희가 저녁 준비할게요라며 직접 장을 봐왔고 생신이면 케이크를 사와 촛불을 켜주었다. 그 모습에 전 여사님의 가슴은 울컥했다. 젊은 날 남편에게서 받지 못했던 존중과 배려가 사위에게서 돌아왔기 때문이다. 식탁 위에서 온 가족이 둘러앉아 웃고 떠드는 시간은 그녀가 평생 꿈꿔왔던 풍경이었다. 그리고 손녀가 태어났다. 너무나 작고 여린 생명이었지만 울음소리는 세상을 가득 메울 만큼 힘찼다. 전 여사님은 떨리는 손으로 아이의 볼을 쓰다듬으며 속으로 중얼거렸다. 아, 나는 이제 더 이상 혼자가 아니구나. 내 삶은 또다시 이어지고 있구나. 손녀와 함께하는 시간은 매일이 새로웠다. 아기가 첫걸음을 떼던 날 전 여사님은 두 팔을 벌리고 기다렸다가 넘어질 듯 달려오는 아이를 꼭 안아 올렸다.
잘했어, 우리 공주님. 아이의 웃음소리는 오래된 상처를 치유하는 노래 같았다. 손녀가 조금 자라자 전 여사님은 꽃을 가르쳐 주었다. 작은 손을 잡고 집안에 놓인 화분 앞에서 말했다. 이건 장미야. 향기 맡아볼래? 이건 카네이션이야. 나중에 엄마 아빠께 드리면 참 좋아하실 거야. 손녀는 눈을 반짝이며 꽃잎을 만지곤 했다. 그 모습을 보는 전 여사님의 가슴은 벅찼다. 마치 자신의 삶이 다시 피어나는 듯했다. 결국 전 여사님은 오랜 세월 지켜온 꽃집 문을 닫기로 결심했다. 연산동 골목에서 무려 40년을 버텨온 터전이었지만 이제는 가족과 함께하는 시간이 더 소중했다. 간판을 내리던 날 동네 사람들은 하나둘 찾아와 인사를 건넸다. 사장님, 그동안 수고 많으셨습니다. 덕분에 우리 집 기쁜 날에도 슬픈 날에도 늘 꽃이 함께했어요. 꽃집은 사라져도 사장님은 우리 마음속에 남아 계십니다. 그 말에 전 여사님의 눈가가 젖었다. 40년간의 세월은 고단했지만 결국 그녀는 사람들의 기억 속에 향기로 남아 있었다. 해운대로 이사한 뒤 전 여사님의 일상은 전혀 달라졌다. 아침이면 바닷바람이 창문으로 스며들었고 저녁이면 붉은 노을이 바다를 물들였다. 손녀와 함께 모래성을 쌓고 파도를 피해 달리며 까르르 웃는 순간 전 여사님은 속으로 말했다. 내 인생에 이런 날이 올 줄이야. 그러나 그녀의 유쾌한 해프닝은 여전히 이어졌다. 사위 외가로 가던 길, 밤늦은 시골길 옆 사과밭에서 사과 하나 따려다 핸드폰이 요란하게 울려 모두가 기겁했던 일은 지금도 가족 모임의 단골 웃음 소재였다. 해외여행에서는 지문이 달아 없어져 출국 심사대에서 한참을 설명해야 했고 가발을 쓰고 떠났다가 돌아오는 길에 벗어버려 입국장에서 보안 요원에게 붙잡힌 일도 있었다. 그때마다 가족들은 눈물을 흘리며 웃었고 손녀는 까르르 소리를 내며 할머니, 왜 가발 벗고 다녀요? 라며 장난을 쳤다. 이 모든 일화는 단순한 웃음을 넘어 전 여사님의 삶이 단지 눈물로만 채워진 게 아니라는 것을 보여주었다. 그녀의 인생은 힘들었지만 웃음 또한 끊이지 않았다. 오히려 그 웃음이 있었기에 지난 세월을 견딜 수 있었고 현재의 행복을 더 값지게 느낄 수 있었다. 해운대의 밤, 전 여사님은 창가에 앉아 바다를 바라보곤 했다. 파도 소리와 함께 지난 고난이 떠올랐지만 이제는 고통이 아닌 감사로 다가왔다. 나는 결국 버텼고 이렇게 웃고 있구나. 그녀의 마음에는 오래된 상처 위로 꽃이 피어나듯 새로운 희망이 자리 잡았다. 해운대에서의 삶은 전 여사님에게 제2의 청춘 같았다. 연산동에서 매일같이 꽃을 만지며 땀과 눈물로 버티던 세월이 있었다면 이제는 바닷바람과 파도 소리 속에서 가족과 함께 웃는 시간이 이어졌다. 아침에 창문을 열면 갈매기 울음소리가 들려왔고 저녁에는 붉게 물든 노을이 바다 위로 내려앉았다. 그 풍경은 마치 전 여사님에게 이제는 좀 쉬어도 된다는 위로 같았다. 손녀와 함께 걷는 바닷길은 그 자체로 선물이었고 모래사장에 하트를 그리고 우리 가족은 사랑이에요라고 말하는 손녀의 목소리는 인생이 남긴 가장 큰 보상이었다. 그 순간 전 여사님의 눈가에는 눈물이 맺혔다. 그러나 이번 눈물은 고통의 눈물이 아니었다. 감사와 행복의 눈물이었다. 가끔은 과거가 불쑥 떠올랐다. 술에 취해 집으로 들어와 가정을 힘들게 했던 남편의 모습, 돈이 없어 딸 도시락 반찬을 채우지 못해 가슴이 아팠던 날들, 태풍에 무너져 내린 가게를 붙잡고 울던 기억들. 하지만 그 기억조차 이제는 다른 빛깔로 다가왔다. 그 모든 게 있었기에 지금의 내가 있는 거지. 그때 버티지 않았다면
이 자리에서 가족과 함께 웃고 있을 수도 없었을 거야. 손녀는 학교에 가서 친구들에게 자랑처럼 이야기하곤 했다. 우리 할머니는 꽃을 너무 많이 만져서 지문이 없대. 친구들이 놀라워하며 신기해하자 전 여사님은 민망하면서도 속으로는 뿌듯했다. 그녀가 걸어온 고단한 세월이 아이에게는 자랑거리가 되었기 때문이다. 가족 모임에서는 늘 해프닝들이 회자되었다. 사과밭에서 핸드폰이 울려 모두가 기겁했던 일, 공항에서 지문이 인식되지 않아 애를 먹었던 일, 가발을 벗고 입국장에 들어갔다가 보안 요원에게 붙잡힌 일. 이런 이야기들은 가족의 웃음을 책임졌고 전 여사님은 그 웃음소리 속에서 과거의 고통이 서서히 치유되는 것을 느꼈다. 그러던 어느 날 전 여사님은 딸과 사위, 손녀와 함께 바닷가 산책을 하다 발걸음을 멈췄다. 석양이 바다를 붉게 물들이고 갈매기들이 하늘을 가르며 날아올랐다. 그녀는 문득 속으로 중얼거렸다. 여보, 당신이 떠난 뒤 참 많이 힘들었지만 결국 나는 이렇게 잘 살아왔습니다. 우리 딸은 좋은 남편 만나 웃고 있고 손녀는 밝게 자라고 있어요. 이제 나는 더 이상 외롭지 않아요. 그녀의 삶은 꽃과 같았다. 피었다가 시들기를 반복했지만 끝내 향기로 남았다. 40년 동안 꽃집에서 흘린 땀과 눈물은 사라지지 않고 이웃들의 기억 속에, 가족의 웃음 속에, 손녀의 자랑 속에 오래도록 퍼져 있었다. 밤이면 전 여사님은 창가에 앉아 별빛을 바라보며 지난 세월을 떠올렸다. 억울하고 힘들었던 기억도, 웃음으로 넘겼던 해프닝도, 눈물로 버텼던 나날도 모두 하나의 노래처럼 흘러갔다. 그리고 조용히 혼잣말을 했다. 나는 결국 행복한 삶을 살았구나. 고생도 많았지만 이렇게 웃으며 마무리할 수 있으니 그것으로 충분하다.